대륙남 TV를 구독하고 계시는 유튜브 시청자 여러분들, 各位电视机前的观众朋友们大家好. 자, 여러분들 재밌게 보고 있을 거라 믿습니다. 재밌으면 여러분들 구독 한 번씩만 부탁드릴게요. 点赞收藏谢谢. Yo. Okay. 조금만 오케이. 가자. 우리가 흘러. 여러분들 한우예요. 아, 야, 까루 형 빨리 그건 노트8 사지. 왜 안 산대요? 왜 노트5로 방송을 하지? 별일 없어? 별일 없냐고요? 어. 네, 아무도. 오케이. 나치게 온다. 그러게요. 거의 두 달, 세 달만 아니에요. 나치게 오고 있습니다. 아, 나치게 오고 있어요. 나치키만 쳤는데 350명이네. 형, 저 고향에 일부러 갔잖아요. 제가 하여튼 아빠 대출 필요해가지고 간 거였거든요. 갔는데, 제가 무슨 일을 하고 있냐 묻더라고요. 나 이거 하고 있다. 그래갖고 증빙할 거 있냐 그래가지고, 형 저번에 사업자 보내준 걸, 그냥 이걸 하는데 내가 아직 그건 안 돼 있다 이러니까는. 근데 대박인 게, 거기 지방이잖아요. 형은 알아요. 아, 진짜? 엄청 팬이래요. 막 깜짝 놀랐어요, 그래가지고. 너네 고향에서 나를 안다고? 네. 거의 신협 직원이. 와, 아프리카는 못 보고 유튜브만 보는데 엄청 좋대. 깜짝 놀랐지. 감사합니다, 여러분들. 뭐라고요? 생일 선물로 풀빅스, 에? 영희님, 제 생일 선물로 풀빌라 2박 3일을 예약을 했다고요? 어디요? 어디에? 아, 영희님 안 그러셔도 되는데. 풀빌라? 내일부터 이용 가능하다고요? 어디? 한국이에요? 멋지다. 제주도? 풀빌라 비싼데 진짜. 그니까. 기본 한 4, 50만 하는데. 아, 수영복 챙겨가라고요? 알겠습니다, 수영복. 헐. 제주도에서? 헐, 대박. 진짜 꿀이다. 헐, 대박. 근데 거기 풀빌라면 지금 이 계절에 수영이 왜 뭐 하려고? 아니, 절로 들어와야 돼. 와, 이 길 처음 보는데? 여기 맞는 것 같은데. 그래? 맞네. 이 길 처음 보는 길이야. 새로 나온 길이야, 이거. 이게 서초터널. 그러니까 양재에서 저희 집에서 형님 집까지 이걸로 타면은 15분이면 와요. 아, 진짜? 이 터널 처음이야. 나 이 터널 처음 지나가. 뚫린 지 얼마 안 됐어요, 이게. 잠깐만, 여기 신호 없는 거 아니야, 여기? 방폭되는 거 아니야? 그러니까 이거 뚫린 지 완전 얼마 안 됐잖아. 1년 정도 됐나? 아, 진짜 영희님 너무 감사합니다. 아, 진짜 영희님은. 수영복, 나 그 핑크 수영복 있잖아. 난 그거면 돼요. 이거 뭐 거의 신혼여행인데, 이거?
아, 이거 뭐 거의 신혼여행 각인데? 수영복 사러 가자고요? 나츠키랑요? 나츠키 수영복은 안 가져왔겠지? 아, 생각도 못해. 한번 물어보자, 이따 만나면. 대만 파이리님도 어서 오시고. 이거 그랜저입니다, 그랜저. 지금 나츠키 만나러 갑니다. 그림이 어떻게 나올까? 근데 여러분들, 너무 오랜만에 만나가지고 옛날에 그런 느낌이 이미 다 사라지지 않았을까? 백화점에 수영복 있다고요? 백화점까지 가서 사야 돼요? 한국에서 만나니까 명동에서 만날 때 느낌을 살려야지. 약간 좀 떨리기도 하고 약간 어색할 것 같기도 하고. 엄청 어색할 것 같은데. 까루 형 이따 밥 먹을 때 불러내야지. 이따가 나치기를 데리고 강남에 가서 밥을 먹자고. 그래. 나치기가 뭐 구이 이런 거 좋아하니까 그때 이제 까루 형 불러내자고. 까루 형. 영탄장님 한기로 팽글까지 감사합니다. 예. 날씨 봐. 날씨 좋네 오늘. 좋다. 예. 오신 분들 추천 한 번씩 부탁드리고 즐겨찾기도 한 번씩 부탁드리고요. 내일 몇 시 도착이냐고요? 내일 제주도는 아마 오후 1시? 2시 그때쯤 도착입니다. 몇 시 비행기예요? 내일 아니다. 내일 오후 5시 도착. 난 내일 오후 3시 비행기야. 3시? 김포에서 갔다. 그렇지. 나치키 오늘 어디서 자요? 나치키 오늘 어디서 자요? 나치키 오늘 어디서 자냐고? 몰라. 형 대답을 왜 못하시지? 뭐 어디선가 자겠지. 한국 땅에서 자겠지. 근데 나치키 준 라면 있죠 아직도. 나치키가 준 라면 있죠. 그 일본 라면? 네. 다 먹었어. 다 먹었어요? 네가 와서 끓여달라 그랬었잖아요. 먹었어. 근데 그거 끓여주면 대박인데. 그때 그냥 장난삼아 한 거였는데. 영희님 그 풀빌라 침대 한 개라고요? 오케이. 오픈카 렌트하자고요? 예, 저 운전할 줄 몰라요. 제주도에서 버스 타고 다닐 거예요. 칸지 어서와. 辣妹子来了，辣妹子어서 오고. 운전을 할 줄 아는데 장롱면허야. 장롱면허. 그리고 차도 없어요 여러분들. 도착했어요? 아니야 아직. 2시 10분 차기면 아마 수속하고 나오는데 아직 한 30분 걸릴 거야 아마. 그죠. 더군다나 인천 또 크니까 저랑 작지 않고. 여러분들 나 어색한데. 난 내가 더 어색할 거야. 실제로 본 적 없지? 저 한 번도 없죠. 없지. 전 형 나온 여자 게스트 실제로 본 사람 아무도 없죠. 어떡하지? 진짜. 여러분들, 요번에 잘 되면,
아, 근데 잘 돼야 되는데. 아카시아님 또 10개 감사합니다. 어서와요, 어서와요. 민성이 형 있었으면 대박이었어. 왜? 같이. 아니야, 민성이 형, 많은 여자 만나는 게 바쁘지. 요금 1,600원이 결제되었습니다. 아이고. 일클림. 아, 일클림 퀵뷰를 빨리 줘야 되는데. 어제 둘이지 그랬어요. 아, 나 퀵뷰 있는 줄 알았어. 아니, 일클림이 퀵뷰가 없을 줄이야. 아, 유튜브에서 왔어요. 예, 여러분들 유튜브에서 그렇게 원하던 나치키가, 예, 제가 일본에서 조달해 왔습니다. 예. 진짜 공수해 왔어요. 유튜브 나치키 협파가 아직도 있다니까. 라메이즈 줄게. 라메이즈도 없어? 라메이즈 넣겠다. 줄게. 아, 일클림도 주고, 퀵뷰 다 드릴게요. 대륙 능력자님 어서오세요. 아, 패닝 나이스. 좋아. 아, 일클림이 100개! 예! 아, 혼마 혼술님 어서와. 옆에 한우예요, 한우. 우리 유튜브 관리자. 아, 이거. 아, 만나면 어떻게 해야 되지? 만나면, 나중에 반가워, 이러고 안아줄까? 아니면, 안아줘요, 안아. 아니면 그냥 상남자처럼 그냥, 확, 그걸. 얼굴에 뽀뽀를 해줄까? 그건 좀, 명분이 있어야죠. 그건 좀 아니지? 아, 상남자 하지 말라고요? 아니면 끌어안지도 말고, 그냥, 악수? 반가워, 이러면서, 악수는 좀 어색하고, 그냥 어깨를 내가 이렇게, 야, 반갑다. 이 정도? 도저히 모르겠다, 진짜. 아, 어떻게 해야 되지? 너무 오랜만에 보는 거잖아요. 나, 어떡하지? 아. 눈물을 보여주라고요? 아, 그냥 웃으라고요? 나치키! 요렇게? 아, 말도 하지 말고 그냥 웃고 있으라고요? 그냥 나오면 딱 눈이 마주쳐, 그러면. 그냥 이렇게? 아, 우리 진아희리님 사랑해 또 감사합니다. 고마워요. 어서와요, 어서와요. 아, 내가 웃고 있는데 나치기가 나오자마자 뭐 노루 패스 하는 거 아니야? 노루 패스 쫙 하는 거 아니야? 아, 그럼 내가 가서 싸대기를. 요번 컨셉은 막장 드라마라고 할까요? 우는 거 좋다, 우는 거. 형 유튜브에 형 우는 거 있잖아요. 그게 장난 아니더라. 왜? 욕이 하나도 없어. 그때는 진짜. 다들 보시라 그래요, 유튜브 가서. 그건 진짜 진실된 울음이었어, 그거. 왜 우신 거야? 왜 우신 거야? 진짜 마음속에서 우러나왔어, 그게. 여러분들, 유튜브 대륙남TV 구독하시면, 거기 내가 울면서 방송한 그게 있거든요? 업로드 된 지 얼마 안 됐어. 한번 보세요, 예. 그런 얘기들이 엄청 사람들이 재밌다고 그러더라고요. 그래? 그냥 여자 인터뷰하는 것보다. 맞습니다. 여러분들, 유튜브 39,133명 됐어요. 와, 4만 명이다, 이제. 여러분들, 오늘 안으로 4만 명 될 수 있을 것 같은데, 여러분들, 가서 구독 한 번씩만 부탁드릴게요. 유튜브 구독. 그냥 지금 600명 들어와 계시는데, 여러분들 추천 반은 채워주자, 여러분들.
소니님이 찐 한 포옹 정도는 해줘야 대롱남이지. 좀 거부감 들 수 있을 것 같은데. 그냥 나치키는 더 이상 나한테는 낯선 여자가 아니잖아요. 그냥 낯선 여자면 난 막대할 수 있거든. 근데 항상 하던 대로 해요, 그냥. 근데 이게 또 이렇게 또 어느 정도 친해졌고, 참 우리 많은 추억을 가지고 있는 그런 친구인데, 이게 막대하진 못할 것 같은데. 영희님 예약 끝이라고요? 풀빌라? 어딘디요? 잠깐, 날짜를 어떻게 하셨어요? 영희님, 날짜를 내일 예약하지 마시고, 모레. 영희님, 모레 안 돼요? 내일은 내 집에 잠깐 가야 되는데, 내 집에. 동생도 봐야 되고. 내일 모레로 날짜 바꿀 수 없습니까? 영희님, 이거. 영희님이 역시. 그니까, 잠깐만요. 영희님이 며칠 물어보시는데, 잠깐만요. 필라가 5시간, 시간이 좀 아깝긴 하나. 입실 시간 4시간. 그러니까. 내일 들어가면 아깝지. 시간 완전 아깝지. 옛날 회사형들이랑 풀빌라 한번 갔는데 70만원. 돈 뭐야? 근데 와, 진짜 좋더라. 수영장이 안에 있는 게. 형도. 네, 13일 콜. 13일. 13일 밤에 금요일. 콜. 영희님 감사합니다. 영희님이 또, 이거 생일 선물로 또 이렇게 풀빌라 2박을 또 이렇게. 이거 참. 잘 됐으면 좋겠는데. 여러분들 내 마음 알잖아요. 근데 참 이 여자 마음이라는 게 마음대로 되는 게 하나도 없더라. 아휴. 여러분들, 영희님을 뭘로 보고? 영희님 우리 방 열혈 3위에요. 좀 있으면 영희님이 예약한 딱 그 서류를 나한테 또 카톡으로 보내주실 겁니다. 아니고 영희님이 예약한 거 돈으로 풍선으로 다 쌌으면. 그렇지. 영희님이 뭐 날 위해서 막 이런 거 저런 거 예약해준 거 이런 거 다 합치면 이미 뭐 어마어마했지. 제주에 계신 팬은 안 만납니까? 제주에 뭐 날 그렇게 만나고 싶어 하는 사람이 없을 것 같은데. 나치기 도착했어요? 시간 있어. 꽁가님 10개 또 감사합니다. 어서와요. 시청자분들이 나치기 도착하는 거 어떻게 알지? 시간 보고 아시는 건가? 아이고, 태사케 형님 어서오세요. 태사케 형님 또 대륙이. 감사합니다. 태사케 형님 어제 너무 많이 쏴주셨는데. 진짜 태사케 형님 어제 너무 무리하신 거 아닙니까? 내 기 세워준다고 진짜 엄청 쏘셨던데. 너무 감사드립니다. 대만 연장 어제 가루 형방에 우리 방 회장님이 한 6,000개 쏘고 태사케 형님이 5,000개 쏘았어. 집방 최초 아니에요? 집방 최초 그렇게 터진 거 아니에요? 가루 형방에. 나 어제 가루 형이랑 합방했거든. 너 모르지? 집 다니라고. 스탠포드님 또 한기로 팬클럽까지 감사합니다. 어디서 했어요, 형님? 강남에서. 형 집방 키는 거 봤던 거 같은데. 지강 켰다가 나갔어. 집방까지만 봤구나. 태사케 형님 감사합니다. 그러게요.
저 한 3일 수당이 어제 다 나가버렸네요. 아, 영희님 역시. 태석해 형님. 네. 아, 어제 방송 재밌게 보셨나요? 이미 도착했어. 지금 아마 수속 밟고 나오고 있는 길일 거야. 우리도 거의 다 왔어요. 우리도. 아직 연락은 안 왔죠? 연락은 안 왔어. 도착했으면 연락할 거예요. 요금 900원이 결제되었습니다. 설마 갔는데 나치키 없는 거 아니겠지? 그냥 나 서울로 가고 있어 막 이러고, 오빠 나 그냥 혼자 놀래. 설마 그러는 거 아니겠지? 그럴 수도 있지 않을까요? 나치키 타면 형이랑 뒤에 타실 거죠? 형 가방 트렁크에 넣을게요. 오케이. 오션 오구님도 오셨습니까? 어떡하지? 이거 참. 에스타타님 뭔 말입니까? 그런 거 하지 않습니다. 한국입니다. 한국에 오신 분들 추천 한 번씩만 부탁드립니다. 추천. 여러분들 추천 한 번씩만 부탁드려요. 그런데 한우님은 뭐라고 설명할 거냐고요? 그냥 내 회사 직원이라고 하면 되지. 그럼 그런 게 낫지 않을까? 그죠. 매니저. 뭔가 좀 있어 보이잖아. 형 방송하는 것도 매니저. 실제로 내 회사 직원이고 매니저예요. 데리고 온다고 얘기는 했잖아요. 그치. 나 외국인 울렁증이 있는데. 외국인 울렁증이 있다고? 네가 왜 울렁증이 있어? 말을 못하겠어요. 일본 갔다 가기다 일본 갔었지. 대륙 엔터테인먼트 한부장. 좋다. 실장. 한 실장. 아이고. 이거 영희님이 또 이거. 야, 이 리조트 어디 있는 겁니까 이거? 에헤. 야, 이거 엄청 비싸네 이거. 와, 어마어마하네. 조식 포함에다가 리조트야 여러분들.
영희님 리조트 2박을. 근데 풀빌라요 이게? 졸라 비싸. 아, 영희님 이건 너무 무리하시는 거 아닙니까? 와. 너무 감사합니다. 단골이라서 30만원 할인된 거예요. 30만원 할인된 게 이 가격이에요. 아니 얼마나 비싸길래 30만원이에요? 형님 진짜 가서 방송 쭉쭉 뽑아내겠습니다. 예. 방송 쭉쭉 보다가 분위기 잡힌다 그럼 방송하겠습니다. 기회를 놓치면 안 되지. 침대 한 개래요. 나 지금 무슨 방 안에 사우나 시설이 있다고요? 대박이다. 언제나 사고 났나 보다. 아이고, 어떡하냐. 여러분 차가 안 가요. 좋댔다. 주차장이야. 어떡하지? 뭔 비키니야. 그러지 마요. 나만 볼 거야. 큰일 났다. 아이구야. 사중추돌이네. 사중추돌, 여러분들. 사중추돌. 와. 오희사시불이네. 오희사시불이네. 너츠키. 말투는 어떻게 해야 돼요? 오희사시불이네. 오희사시불이네. 말투 어떻게 해야 되지? 희사시불이네요? 오희사시불이네요? 희사시불이. 희사시불이네. 맞을 거예요. 희사시불이. 오는 그냥 감탄사예요? 오, 희사시불이네. 오, 희사시불이네. 시불에. 뭐지? 발음이 비슷한데. 오, 희사시불이네. 오, 희사시불이네. 오, 희사시불이네. 오케이. 오, 희사시불이네. 저요? 저는 수영 좋아하죠. 전 수영 엄청 좋아하죠. 영님 아시잖아요. 수영 그 풀빌라인데 예약을 잡아야 된다고요? 온수를 예약해야 된다고요? 온수야. 맞아. 5만원 정도 줘야 되니까 10만원.
아, 너무 좋은데? 온수면 때 나온다고요? 운명님 꼭 그런 말을 해야 돼? 이런 아름다운 상황에서. 잠깐만, 여 어디냐? 네? 여기 어디야? 여기 송도. 아, 이게 송도 신도시가 여기야? 와, 건물 씨발 졸라 많네. 근데 여기가 산 사람이 없다며. 집이 거의 비어있는 게 많아. 이렇게 많은 건물들 중에 여러분들 송도 야, 진짜 무슨 국제시티 같은데. 홍콩 같다 느낌. 오, 근데 여기 그게 다 비어있다며요, 그죠? 아, 무효리 어서와. 어서와. 진짜 무슨 뉴욕 같아. 근데 유령도시, 유리지. 진짜 돈 진짜 멍청하게 쓴다. 전 누가 기획한 거야, 저거? 아우씨. 왜 이래? 이 차 왜 이래? 대륙 우기님 어서와요. 오늘 생생하다기보단 내가 지금 많이 흥분돼 있는데, 근데 머리는 되게 아파요. 어제 소주를 너무 많이 먹어가지고. 형님 오늘 술 많이 드셨어요? 대륙 우기님 또 125개 감사합니다. 고맙습니다. 대륙 미소님 또 10개 감사합니다. 그러니까 나 소주 안 먹는데 난 복분자를 시키려고 그랬다. 근데 까비 형이 소주를 시키는 거야. 많이 보는 사람이 말이야. 길 엄청 좋네. 흥분하지 않겠습니다. 다 왔어. 거의 다 왔어, 여러분들. 씨발. 잠깐만. 왜 이렇게 심장이 뛰지? 머리 팹니다. 맞아요. 소주 진짜. 뭔 소리입니까? 졸라 떨리네. 왔다 데스. 지금 나왔대. 그리고 나오는데 한 20분 정도 걸린다는데. 딱 한 비행기에서 내렸고 좀 늦었구나. 히사시부리네. 히사시부리네. 이러면 안 될 것 같은데. 형 오늘 향수 좀 평소보다 많이 뿌리셨네. 내가? 좀 많은 것 같은데. 야, 이 조말론 이 향이 세다. 쎄, 많이 쎄. 나 보통 한 7, 8번 뿌리거든. 형 많이 뿌리. 나 이거 3번 뿌렸어. 3번 뿌렸는데 이 정도 향이야? 그 정도야? 나치기 내리자마자 오빠 나 결혼해. 청첩장 딱 내밀면 어떻게 해야 되지? 그럼 가라 그래야죠 바로. 가라 그래야지. 와, 야 경치 죽인다. 여기 진짜 이야 좋다.
헐, 여기 버퍼 걸려. 대박. 이 다리를 어떻게 지었을까? 간지나지. 이야. 아하. 그냥 이렇게 하면 되겠다. 나치기가 예를 들어서 뭐 진짜 청주참을 꺼냈어. 오빠 나 결혼해. 그러면 아 그래 결혼 잘하고 나 지금 베트남 가는 길이야. 그래 잘 들어가고 서울 잘 가고 나 지금 베트남 출국길이야. 럼블님 어서와요. 근데 여러분들 머리가 너무 아프다. 어떡하지? 안 드셨어요? 컨디션 같은 안 먹었어. 여명 먹으면 좀 도움되는. 여명 한 개 먹을까, 이따가? 오늘 뭐 할 예정이냐면, 일단 뭐 밥부터 먹어야죠. 공항에서 카베동을 하자고요? 천만다부터 그러면 좀 그렇지 않아요? 여러분들 지금 800명 보고 계시는데 여러분들 추천 400개만 채워주세요. 여러분들 반은 채웁시다. 치킨 힘들다 진짜. 예. F 출구. 오케이. 낙석사님 어서와요. 우리 대륙 낙석사님 어서와요. 여러분들, 뭐, 어떻게 해야 되지? 나 진짜, 그날님이 2개월 연속 구독 감사합니다. 그거 못 취소하던데, 그거 어떻게 되는 거예요? 뭐가? 구독 취소할 수가 없던데? 구독 취소하려면 취소할 수 있지. 취소하는 사람들도 꽤 있어. 취소하려면 안 되는. JK 범님 어서와요. 떨리냐고요? 떨리고 되게 막 어제 술 먹는 게 아니었어. F 출구. F 출구로 가면 돼. F 출구? I say when I see your face the whole world. F 출구 어디 있는데? 가다 보면 나올 거야. Amazing, just the way you are. 라메이지가 너 나 구독한 거 해지하고 싶네. 형 말고 다른 사람. 다른 사람 구독한 게 있어? 진짜? 하루요. 예전에 아직도 한다고 한 달만 딱 하려고 했는데 취소하려고 보니까 없어요. 취소하는 게. 그럼 계속 구독해야지 뭐. DJ가 방송 정지당하나 이러지 않는 이상 취소할 수가 없다고 그러던데. 내 구독에서 해지 가능하다는데. 나라라라라라.
생리 현상을 고속도로에서. LG보다 공부 어서고. 유튜브 편집자. 너보고 편집자 하는데. 감사합니다. 좀 시청자, 구독자 늘고 있잖아. 이럴 때 재밌는 영상 팍팍 올려야 돼. 근데 형, 재밌는 거보다 형 인생 얘기하면 더 좋아할 것 같아요. 그래? 그것도 뭐, 가끔가다 한두 번씩 해야지. 맨날 하면 재미없지. 거의 다 왔지? 여보세요? 네? 네. 안녕하세요. 반갑습니다. 롯데고스에서 교도생명 명동 지점이고요. 네. 남자 김희안이라고 합니다. 네. 연락드리는 게 일전에 고객께서 7월달 날짜로 하셔서 11번도 사이트 이용해 주셨는데 저희 중에 평생보장 이벤트를 참여해 주셨더라고요. 너무나도 감사드리면서요. 제가 그거 필요 없습니다. 예. 괜찮습니다. 예, 괜찮습니다. 예, 필요 없습니다. 예. 보통은 바쁘다 하고 끊는데, 형 그냥 돌직구네요. 생뚱맞게. 보험 팔래요? 뭐 그런 거겠지 뭐. 바로 끊는 건 그렇고 그래도 좀 초반에 조금 들어줍니다. 그래도 바로 끊으면 그거 상처되거든요. 해줄 것 같이 하다가 안 해주면 그게 더 짜증나는 거 아니에요? 해줄 것 같이는 또 안 해줘. 그냥 적절하게 끊잖아 그냥. 비행기 뜨는 거 보인다 이제. 조금씩 호흡을 가라앉히라고요. 왜 눈에 자꾸 안개가 끼지? 떨려. 4km 남았어요. 여러분들 4km 남았습니다. 비행기 착륙하는 거 멋있다. 진짜 저게 하늘 나는 게 신기하네. 여러분들 저게 하늘 나는 게 신기하네. 여러분들 비행기 착륙 방송, 비행기 착륙 실시간 방송. 이거 아무도 방송한 적 없다. 이거 비행기가 내려오는 모습을 그대로 찍는 거 이거 아무도 방송한 적 없다. 아프리카 최초입니다. 아프리카 최초야. 비행기. 이야. I don't care unless you got you, so maybe I love you.